సార్ ఏపీలో చెన్నైలో కూడా చాలా చోట్ల వర్షాలు పడుతున్నాయి. అధిక మొత్తంలో వర్షాలు పడుతున్నాయి. అయితే రజనీకాంత్ గారి ఇల్లు మునిగిందని కొంచెం న్యూస్ అయితే వైరల్ అవుతుంది. ఏంటి సార్ దాని గురించి ఒకసారి? రజనీకాంత్ గారి ఇల్లు వరదల్లో చిక్కుకుందనే వార్త ఇప్పుడు మనం చూస్తున్నాం. సోషల్ మీడియాలో ఒక వీడియో కూడా వైరల్ అవుతుంది. చెన్నైలో నుండి పోయస్ గార్డెన్స్ అని చెప్పేసి ఒక హై సెక్యూరిటీ జోనర్ అనమాట, హై సెక్యూరిటీ జోన్ అనమాట. అది ఆ జోన్లో ఉంటున్నారు రజనీకాంత్ గారు. రజనీకాంత్ గారితో కూడా చాలామంది సెలబ్రిటీలు, పొలిటికల్, సినిమా వాళ్ళు చాలామంది ఉంటున్నారు. ప్రముఖంగా ఈయన ఇల్లు అయితే ఆ ఏరియాలో ఉంది. ఆ ఏరియా గత 24 గంటలకు కురిసినటువంటి భారీ వర్షాల కారణంగా ఆ ఏరియా మొత్తం కూడా వరదల ముంపుకు గురైంది. రజనీకాంత్ గారి ఇంట్లో కూడా వర్షాలకి వాటర్ వచ్చినాయి. ఆ వాటర్ వచ్చిన దాని తర్వాత ఈ సెలబ్రిటీలు ఎక్కువ ఉండే ఏరియా కాబట్టి, హైజోన్ ఏరియా కాబట్టి త్వరితగతిన గవర్నమెంట్కి సంబంధించినటువంటి ఎంప్లాయీస్ కూడా రెస్పాండ్ అవ్వడం జరిగింది. ఆ వాటర్ని డైవర్ట్ చేయడానికి ట్రై చేస్తున్నారు. బట్ ప్రథమంగా తమిళనాడు అంతటా భారీ వర్షాలు కురుస్తున్నాయి. ఆ భారీ వర్షాలకి తోడు చెన్నైలో అయితే ఎడతెరపి లేకుండా వర్షాలు కురుస్తున్నాయి. చెన్నైలో వాటర్ ఫ్లో ఏదైతే ఉందో ఆ ఫ్లో వెళ్ళడానికి డ్రైనేజ్ సిస్టమ్ అనేది మొత్తం పూర్తిగా బ్లాక్ అయింది. బ్లాక్ అయిన సందర్భంలో ఈ చెన్నైకి సంబంధించినటువంటి ఏరియా మొత్తం కూడా కవర్ అయింది. మనం 2-3 రోజులుగా గత 24 అవర్స్లో వీడియోలు చాలా చూసాం చెన్నై ఫ్లడ్స్కి సంబంధించింది. చాలామంది 2 వీలర్స్ని లోపల రూముల్లో పెట్టుకొని లాక్ చేసుకోవటం, ఇంటి లోపలికి తీసుకొని, తర్వాత 4 వీలర్స్నేమో ఫ్లైఓవర్స్ పైన పార్క్ చేసి వెళ్ళిపోతున్నారు. ఫ్లైఓవర్కి అటు ఇటు పార్క్ చేసి వెళ్ళిపోతున్నారు ఫ్లడ్స్ నుంచి వాళ్ళ వెహికల్స్ కాపాడుకోవడానికి కోసం అన్నమాట. దీని తర్వాత చాలామంది కూడా లోతట్టు ప్రాంతాలు అయినా కాకపోయినప్పటికీ ఫస్ట్ ఫ్లోర్లో ఎవరో ఉండడానికి ఇష్టపడలేదు, సెకండ్ ఫ్లోర్కి షిఫ్ట్ అవుతున్నారు. చెన్నైలో గతంలో కూడా మనం చూసాము, గత 2-3 ఇన్సిడెంట్లు చూసాము. వాళ్ళు చెన్నైకి సంబంధించినటువంటి సెలబ్రిటీలు కూడా చాలామంది ట్వీట్ చేస్తున్నారు ఈ వీడియోలన్నింటినీ కూడా. ఇప్పటికీ 3-4 సార్లు ఈ 5 సంవత్సరాల్లోనే మేము వరదలని ఫ్లడ్స్ని చూడాల్సి వచ్చింది చెన్నై నగరము. అయినా ఏం చర్యలు తీసుకున్నారు, ఏం మార్పు వచ్చింది, మళ్ళీ రిపీట్ అవుతుంది ఇది 4th టైం 5th టైం అని చెప్పి చాలామంది సెలబ్రిటీలు కూడా ట్వీట్ చేయడం జరుగుతుంది. చెన్నై నగరానికి చూసుకున్నట్టయితే ఈ డ్రైనేజ్ సిస్టమ్ బ్లాక్ అవ్వటం వల్ల ఇలా జరిగిందని చెప్పేసి వాళ్ళు గవర్నమెంట్ వాళ్ళు రిపోర్ట్ ఇవ్వడం జరిగింది. కాకపోతే వర్షాలు అనేవి ఇప్పుడు 24 గంటలు ఎడతెరిపి లేకుండా కురిసినాయి. దాని తర్వాత కూడా ఇంకా వర్ష సూచన కనపడుతుంది చెన్నై నగరానికి. ఈ వరదలను ఎలా వాళ్ళు తట్టుకొని నిలబడతారనేది మనం చూడాలి. గతంలో కూడా మనం ఒక 4 years బ్యాక్ చూసాం, 4-5 years బ్యాక్ హైదరాబాద్ నుంచి కదా వరద సహాయ చర్యల కోసం అని చెప్పేసి ఇక్కడ నుంచి వస్తువుల్ని సినిమా ఇండస్ట్రీ సంబంధించిన రాణా దగ్గర నుంచి కూడా అందరూ కూడా చెన్నైలో పుట్టి పెరిగామని చెప్పేసి చెన్నై ఫ్లడ్స్కి సంబంధించిన సహాయ కార్యక్రమాలు చాలా చేశారు. ఆ ఉదంతం అయితే భారీ ఎత్తున వచ్చింది ఆ టైంలో. ఇప్పుడు జరుగుతున్నటువంటి ఫ్లడ్స్ అనేవి అంత భారీ ఎత్తున లేకపోయినప్పటికీ ఇప్పుడు ప్రారంభ దశలో ఉన్నాయి కాబట్టి ఎలాంటి చర్యలు తీసుకుంటారు, లేకపోతే ఏమైనా ఫ్లడ్స్కి సంబంధించిన ఎఫెక్ట్ తక్కువ అవడానికి ఎలాంటి చర్యలు తీసుకుంటారు అనేది మనం వేసి చూడాలి. సెలబ్రిటీలు ఇళ్ళు మునిగిపోవడం అనేది అఫ్కోర్స్ ట్రెండ్ అవుతుంది, కానీ సెలబ్రిటీతో పాటు చాలామంది అక్కడ సఫర్ అవుతున్నారు. అది బయట రాలేదు. రజనీకాంత్ గారి ఇల్లు మునిగిపోయిందని చెప్పేసి బయట రావడం జరిగింది. బట్ అది క్లియర్ అయిపోయింది, ఆల్రెడీ క్లియర్ చేశారు. క్లియర్ చేసిన వీడియో కూడా ఒకటి సర్క్యులేషన్లోకి వచ్చింది. ఇప్పుడు చూడాలి మరి. ఇక చెన్నైకి ఒక్కదానికి కాదు, మనం చూస్తున్నాము ఆంధ్రప్రదేశ్, తెలంగాణలో కూడా వరదలకు రావటం అంటే వర్ష సూచన అయితే ఉంది ప్రస్తుతానికి. బెంగళూరు నేను చూసాము, బెంగళూరులో చూసుకున్నట్టయితే ఐటీ కారిడార్ మొత్తం కూడా నిన్న దాదాపు 3 గంటల పాటు ఏకబిగున కురిసిన వర్షానికి ఐటీ కారిడార్ మొత్తం మునిగిపోయిందని చెప్పేసి వీడియోస్ చూస్తున్నాం. ఇప్పుడు సోషల్ మీడియా పెరిగిపోయింది కాబట్టి ఎక్కడ ఏం జరిగినా సెకండ్స్లో వస్తుంది. అందుట్లో సెలబ్రిటీకి సంబంధించిన ఏ వీడియో వచ్చినా కానీ సెన్సేషన్ అవుతుంది. ఈ రజనీకాంత్ గారి ఇల్లు అనేది మునిగిపోయిందంటాం అనేది మునిగిపోవాలి కాలేదు, ఒక మోస్తరు ఒక 2 అడుగుల వరకు నీళ్ళు అయితే రావడం జరిగింది. ఆ వీడియోలో కనపడుతుంది రజనీకాంత్ గారి ఇల్లు బోర్డు కనపడుతుంది, ప్లస్ ఇంటి లోపల వీడియోలు కనపడుతున్నాయి. అయితే క్లియర్ అయిపోయింది, దానికి పెద్ద ఇబ్బంది ఏం లేదు. మనం పెద్ద డిస్కస్ చేసుకొని సెన్సేషన్ అయ్యి అదే సర్క్యులేషన్లో ఉందన్నమాట. అదే ఒక్కటే కాదు, ఆయన ఒక్కటే కాదు ఆ ఏరియాలో ఉండేది, మిగతా రాజకీయ ప్రముఖులు ఉన్నారు చాలామంది, సినిమా వాళ్ళు కూడా చాలామంది ఉన్నారు కాబట్టి అది పెద్ద ఇబ్బంది కాదు. కాకపోతే వాళ్ళు సెలబ్రిటీలు అందరూ కూడా ట్వీట్ చేస్తుంది, సోషల్ మీడియాలో రెస్పాండ్ అవుతుంది అనేది దీనికి పరిష్కారం ఏంటి, ఎప్పుడు సొల్యూషన్ దొరుకుతుంది. గవర్నమెంట్లు మారుతున్నాయి, ప్రభుత్వాలు మారుతున్నాయి, ఇయర్లు క్యాలెండర్లు మారుతున్నాయి, మళ్ళీ వర్షాకాలం వచ్చిందంటే మళ్ళీ మనకి ఇదే ఇబ్బంది వస్తుంది కదా, ఏంటి సొల్యూషన్ ఏంటి అనేది వాళ్ళు సోషల్ మీడియా వేదికగా డిస్కషన్ ఎక్కువ చేస్తున్నారు. దీనికి సొల్యూషన్ చూసుకోవాల్సిన పరిస్థితి అయితే ఉంది. డ్రైనేజ్ వ్యవస్థ బాగు చేసుకోవాలి, అది కాకుండా సేఫెస్ట్ ప్లేస్లో ఏమున్నాయి, గ్రోతింగ్ ఎటు జరుగుతుంది, ఇవన్నీ కూడా క్యాలిక్యులేట్ చేసుకోవాల్సిన అవసరం అయితే ఉంది తమిళనాడు గవర్నమెంట్కి.